สวัสดีเอฟซีผู้ติดตามทุกท่านครับ มื้อนี้พบกันเช่นเคยนะครับ ยามมื้อแลง ตีเหยื่อเสียงดังครับผม ใบเคาะรบกวนนะครับ บอยเทพครับผม เดี๋ยวมารอเบิ่งกันครับ ว่ามีปลาจิบให้ตีบ่มื้อนี้ ผมจับอยู่บ่ บ่ครับ มื้อนี้ได้ตัวเดียวครับ แล้วอยู่ท่าไหน ท่านี่แหละครับ ตัวน้อยตัวเดียว พุ่นบ่อนซื้อพุ่น ครับ โอ้ ใช้ไข่คำเลย ว้าย คันพ่อใหญ่มายามไหนมันคือได้ยามนั้นวะ หวานนี่กัน เออ มื้อก่อนนี่สนุกเว้ย มายามมื้อแลงนี่แหละ มาพร้อมหัวตัวนี้ นี่ครับ ตัวปลา เออ มาแต่อัน ทั้งไหน นั่นละ แต่ฟังทั้งนั้นน่ะ ตัวปลา เอาลูกคอกตัว ปอดู ตำนี่แหละมันอันดื้อ ตำมันดื้อ ไปกระชังโชว์ก็ได้เหรอเว้ย เฮ้ย นี่ครับ ตัดสองตัวแล้ว น้ำไหล ปลาซิว ปลาซิวมันขอแล้ว อยู่หน้าท่อมองน่ะแต่ เนี่ย มองตูยืนอยู่เนี่ย มันเป็นปากท่อแล้ว ครับ มันปลา มันปลาโดนมาท่อดิน ไปอึ้งมาวางกันน่ะ โอเคครับ เนี่ย เสียงดังครับผม ตะวันลับฟ้าละ ประชุมเพลิงกันละ นิ่งๆ ครับผม ปลาบ่กัดอีกเลย แล้วก็บ่จิบครับผม ลมมันเข้ามาทางนี้นะครับ ก็เงียบๆ ครับผม อีบ่เข้าอีกเลยครับ ได้แค่สองตัวครับผม ถ่ายคลิปไว้ได้ตัวหนึ่ง แล้วก็นี่ครับ ตีอากาศดีๆ หากบ่มีปลากิน หาย เมื่อกี้คุมมาตัวใหญ่ก็บ่เห็นครับผม นี่ทีมงานก็ยืนเรียงกันอยู่นี่แหละครับ พวกอ้ายมาตกนำกันหลายคนครับผม ได้บรรยากาศดีขนาดครับผม โอเคครับผม เจอกันใหม่คลิปหน้าครับ คลิปนี้เอาเซิบๆ ไปก่อนครับ ชะโดป๊อก